Bye.
replace me, chase me, chase me. Tell me how you hate me, erase me, erase me. Wish you never dated me. Lies, tell me lies, baby, tell me how you hate me. I bet you don't kiss her with your eyes closed. I bet you're still walking on a tightrope. Miss me so much, you've been going psycho. You ain't gotta say it, baby, I know. It's a thin line between all this love and hate. And if you switch sides, you're gonna have to claim your place. So baby, this time you're gonna have to seal your fate. Yeah, baby, this time you're gonna have to seal your fate. And tell me how you hate me, hate me. Still trying to replace me, chase me, chase me. Tell me how you hate me, erase me, erase me. Wish you never dated me. Lies, tell me lies, baby, tell me how you hate me. Hate me, hate me, still trying to replace me. Chase me, chase me, tell me how you hate me. Erase me, erase me, wish you never dated me. Lies, tell me lies, baby, tell me how you hate me. Hate me, hate me, tell me how you hate me. Tell me how I'm trash and you could easily replace me. Tell me that I'm strung out, wasted on a daily. Probably cause there's no one around me, numbing all my pain. Probably cause there's no umbrella to shield me from all the rain. Probably because you're the one playing the mind games. You hate me because I don't let you play the mind games. They give me migraines and damage my brain. Date me, break me, easily replace me. Hopefully you see it clear, hopefully it's HD. Bet you wonder why the last few months I've been spacey. In your head I sing. And tell me how you hate me. Hate me, still trying to replace me. Chase me, chase me. Tell me how you hate me. Erase me, erase me. Wish you never dated me. Lies, tell me lies, baby. Tell me how you hate me. Hate me, hate me. Still trying to replace me. Chase me, chase me. Tell me how you hate me. Erase me, erase me. Wish you never dated me. Lies, tell me lies, baby. Tell me how you hate me. There's a thin line between all this love and hate. If you switch sides, you're gonna have to claim your place. So baby, this time you're gonna have to steal your fate. Baby, this time you're gonna have to steal your fate. And tell me how you hate me, hate me. You're gonna replace me, replace me, replace me. Tell me how you hate me, erase me, erase me. Wish you never dated me. Lies, tell me lies, baby, tell me how you hate me. Toast to the gods. She's a one, a masterpiece. She a drug at a fast release. Got me sprung, wrapped in sheets. Wake up, fuck, and then we going back to sleep. Color stuck in your iris. We comfortable in silence, but I prefer it when we wildin'. Sundress, nothing underneath as we undress. You could look in my eyes, see I'm some mess. Couple of broken people trying to complete each other under one breath. Don't look in the mirror, look into my eyes.
When you see your reflection, you'll see what I like. You look good in the morning, and you don't even know it. กิมวะเล่นกับมันเอากระสุนช็อปเป็นสั้นยิง
just feel it in my heart. Don't just feel it in my heart. No, I feel it. Yeah.
just turn back the clock. Forget my sins. I just wanna roll my sleeves up and start again. I know that I messed it up time and time again. I just wanna roll my sleeves up and start again. Feeling like maybe I'm unappreciated, like my presence in your life has been alleviated. I feel like everything I've done before is different now, but I can see clearer than ever from a distance now. Every day I do it, I've been going through it, but you never knew it, cause I never showed you. You gave me the world, so I feel I owed you. I've been looking through the mirror, that's the old you. I'ma get it right now, don't know how, but I promise that we're gonna make it somehow. I'm all in, it's from the heart again. Open up your mind and maybe we can start again. Can I just turn back the clock? Forget my sins. I just wanna roll my sleeves up and start again. I don't think I messed it up time and time again. I just wanna roll my sleeves up and start again. Yes, I know it's hard to take it back. What is on my mind? Need to get it right, need to see some black men. Can I just turn back the clock? Forget my sins. I just wanna roll my sleeves up and start again.
agent nearby. She asked me, son, when I grow old, will you buy me a house of gold? And when your father turns to stone, will you take care of me? She asked me, son, when I grow old, will you buy me a house of gold? And when your father turns to stone, will you take care of me? I will make you queen of everything you see. I'll put you on the map. I'll cure you. Put you on the map. I'll cure you of disease. Somebody to someone, and if the sun starts setting, the sky goes cold, and if the clouds get heavy and start to fall, I really need someone.
heal the demons of my mind. Ever since you came around, we are rivers running wild. How could I have been so blind? I just live a fast life, forget about the past. I'm out to escape my fears. Friendships only pass by, show up on like strobe lights. With you I feel something real. And I walk a million miles just to see you smile till the day I die. Oh, I need you by my side. We get high on life till the day we die. High on life till the day we die. High on life till the day. Fingers out of sight, how could I have let you go? Cutting corners, turning stones, but I can only see your ghost. I just live a fast life, forget about the past. I'm out to escape my fears. Friendships only pass by, show up on like strobe lights. With you I feel something real. And I walk a million miles just to see you smile till the day I die. Oh, I need you by my side. We get high on life till the day we die. High on life till the day we
好难比。做的过了。好的。ทำอะไรกันอยู่อ่ะไม่ได้ทำอะไรเพิ่งจะทำปีกเสร็จเลยปีกไปบิวลองไปบิวแรดผมไม่เวิร์กเลยต้องเดือดเสร็จเกาะสามแสนนั่งบิวคันอยู่เนี่ยโอ้ติดเซิร์ฟวันนี้ปิดเซิร์ฟใช่ปิดมันเพื่อหักเจอทีสองคนไล่ข้ามมาแล้วอันนี้เป็นไรไหนๆเนี่ยไรในดูโคตรโคตรโอ้วันนี้ทำไมพบสดล็อกเยอะอย่างนี้ก่อนเซิร์ฟจะปิดถ้าพี่ดูยังเบย entering dog zone engaging landmark น่ากระเป๋าเป็นกระเป๋าแล้วผมต้องไปป้อน contaminated gear stolen oneเกาะมันน้อยเดี๋ยวมัน 380,000 เองนะถ้าลดถ้าใส่ตัวเนี้ยแต่ ODC ก็ถ้าเวปอนไปเลยก็ได้เฮ้ยโอ้เอายิงดีกว่าพอเปลี่ยนเนี้ยมา 20,000 แต่มันได้น้องมันไหล 3 ตัวแล้วมันไล่ในดีขอห้องกัดได้นะไม่ใช่ใช่นี่ดีเลย ไอ้มอดแดงตัวเนี้ยดีเล่นๆไปเกาะเพิ่มเ
เดี๋ยวเองแค่มันมีทักษะมาช่วยโอ้ยโดนเลยช็อตเนี่ยก็ต้องไปเล่นไอ้ท่าเล่นปืนพกนี่ right ผมมีคำว่าอะไรขึ้นเลยนะใช่ก็ตรงไหนรูปจอแล้วก็มีปลั๊กนะเอาเมาส์อ่ะไปชี้ตรงชื่อการ์ดเลยแล้วก็มันจะมีคำว่าจอยไลฟ์สตรีมเห็นปะการมันโชว์วิวให้ฟังด้วยผมเมื่อหัวขับเฮ้ยพัดดีก็กระสุนช็อตน้องมันไล่นะอีกตัวเดียวไม่ทันเลยมีอะไรที่มันหัวข่าวซิปเปอร์มั้ยเนี่ยมีแต่ว่ามันอยู่ใน ODT อ่ะอันเนี้ยไข่ในน้องมันไลน์ตัวเนี้ยแต่ถ้า ODT มันจะไปใส่เยอะๆไปเลยถ้าท่านในน้องไม่ไหลกระเป๋าถ้าจะดีมันจะดีเยอะเท่าไหร่ท่อค่าเดิมเดิมเหมือนเดิมเออท่อค่าเดิมเลยเนี่ยแต่มันก็ไม่ต่างกันเลยนะถ้าหลบมันดีเพิ่มได้ดูดิตัวกระเป๋าอะไม่ได้ออนโลกไม่ได้อันนั้นบนเลยเป็นที่พี่ยอดไปแล้วไหนตอมบิวดูแล้วก็ลองไปลองกับแมนทันเผื่อจะเวิร์กก็ได้จะเอาแมนฮันท์ได้ไหมพวกนี้จะเอายันในป้อมเลยใช่ๆ3ตัวลุมมุมผมไปยิงพวกกันไว้หรือเปล่าขวานเหรอ 300,000 แหละยังสูงพอละขวานไม่ได้เยอะอะไรขนาดนั้นเลือกก็ประมาณ 70,000 75,000 หรือว่าเขาเป็นคนไทยกล่องมันอยู่ตรงไหนโอ้ยังไม่ตายเรียบร้อยหนึ่งตายแล้วนะมีเครื่องยางโอ้เดี๋ยวเป็นทันแล้วพี่มาแล้วโอ้มาโอ้นึกว่าตกใจในยูเอสเอมาตังพวกเข้าวิ่งละมันวิ่งละ
Zone entered. Contaminated gear detected. มันเหลืองวิ่งมันเหลืองตายแล้วมันไปเกาะปล่อยมันปล่อยมันปล่อยมันเจ็บเจ็บเจ็บไอ้น้องเรียบร้อยของใครวะของใครไม่รู้เหลืออย่างโอ้โหไปเกิดล่างนู่นเห็นปะใช่ใช่ดักกองดักกองข้างบนหนองข้างบนเป็นตัวตายทับไทยพีโหลกันแล้วเนี่ยโอ้มันเกิดกระจายเห็นไหมล่างซ้ายกับล่างขวาน่าจะมาทางนี้แหละจุดตรงกลางเขาอยู่หน้ากัดเนี่ยเดี๋ยวนี่แหละร้อยสามสิบกว่าเมตรโดยหลังกูเพิ่งเห็นไม่ใช่มอนยังไม่เกิดอยู่ตรงนี้มันจะมาปิดนี่เองสองตัวเลยครับสองตัวเลยไม่บูเดียวตอนบูเดียวเอาเดโมมาเล่นดาบเอาดาบเลยนี่จุดปิดมันอยู่ตรงนี้นี่ตรงหลังหน้าตู้ ATM ผมเจอ2ตัวเก็บนักเลยมันนัวกันใหญ่เลยเรียบร้อยเหลือใครอีกเนี่ยเหลืออีกตัวใช่ใช่ใช ตัววิ่งไปผิดทันไหมเนี่ยดวนดวนไหนวะเนี่ยเนี่ยอยู่ใกล้ๆนะโอ้ยเซฟลูมตรงเซฟลูมเลยมันรอเพื่อนอยู่ตัวเซฟลูกตัวเดี๋ยวผมเจอแล้วผมเจอแล้วจะวิ่งตัดเขาไม่ยอมปิดอ่ะเขาจะรอจนกว่าเพื่อนจะครบเพื่อนผลสีเหลืองโอ้มันเหลืองวิ่งด้วยใช่ใช่ยิงไปโคตรไกลเลยครับแหละเขาวิ่งไปทางนั้นแหละเนี่ยผมไล่ตัวนี้อยู่อีก2ตัวไม่รู้เกิดขึ้นไหม
กิดละมาละมาละจังไปจังไปอ๋อเกิดใกล้ๆกันนะเขาวิ่งไปอย่างนี้เขาน่าจะรับเพื่อนวิ่งไม่ทันโอ้ยอยู่นู่นแล้วบนขวาใช่ไปทางนู้นแล้วกันมันจะปิดบนขวาเดือดร้อนเอาจนได้นะติดพวกร้อนสากโปรเทคสากพูดรอบมันดิพี่ได้ยินเสียงระเบิดไอซ์ไปไหนไม่ต้องพดไว้อ๋อเจอแล้วจะไปเอาของเออสามตัวได้มั้ยนะเปิดหรือเปล่ายังไม่เปิดไม่กล้าเขาจะเปิดก็ต่อเมื่อเราแขวนเชื่อผมสิเราจะแขวนปุ๊บไม่เปิดเลย Extraction Helo almost within rangeมีม็อดกับกระเป๋าไวเวิร์นผมเก็บมาแบบบัฟมันครับแบบบัฟมันเออแจกบัฟให้กูสวยบัฟแดงมาเลยทำยนไอวะออกบัฟมันออกบัฟมันออกบัฟมันเฮ้ยสัตว์เปิดได้บัฟฟีหลายรอบมากเลยทำมาเจอไอ้นี่คนเยอะเกินไม่กล้าเลยโอ้ Rogue agent nearby. Serious trauma detected. Agent down. ยิงเดียวยิงเดียวเดี๋ยวๆๆอย่าเพิ่งอย่าเพิ่ง Agent final signs 0.
ล็อกล็อกล็อกตัวหนึ่งเย้ยิงกับคนละทางHugo is returning to base. Entering dog zone. Rogue agent detected. Extraction called. Hugo almost at extraction zone. Dog zone drop has been delivered. Hugo arrived. Oh, มันมาแล้วถ้าเดโม2คนมันจะไม่ได้รับเรื่องผักกันไปเดโมคนเดียวไม่ได้บัฟตัวเองยังไงก็ไม่ได้บัฟของตัวเองมันบอกว่าปาร์ตี้มันเพื่อนเราได้เราไม่ได้แต่เพื่อนแต่เพื่อนใช้เดโมเพื่อนก็จะได้ด้วยบัฟให้เพื่อนเหรอเอาไปถ้าไงผมเดโมเหมือนเดิมแล้วกันไปไหนแล้วไม่รู้เนี่ยผมวิ่งตามอยู่ You are now group leader. You have been promoted to group leader. An agent from your clan has joined your team. A shade agent has claimed the dog zone drop. วิ่งเอาไปโน่นเลยเซฟลุงทะลุโน่นเขาน่าจะไปเอาแอร์ดอกเขาไม่สู้อ่ะเขาวิ่งเดี๋ยวไม่สู้พวกเขาจะไม่ตามนะคือขี้เกียจวิ่งโคตรน่าเบื่อใจจัดวิ่งมาไหนแล้วไม่รู้วิ่งไม่ทันมันให้เหลืองคนล่าเก็บแอร์ดรอปแล้วก็เซอร์ไพรส์มันนะจ๊ะปุ๊บเนี่ยมันเก็บอยู่อ่ะต่อหัวมีเดโมนเราต้องเข้ามีใกล้ๆโอ้ติดกระทั่งต้นไม้ใช่อีกคนจอยมามันทำหาอะไรอยู่วะน่ะเกมเฉย What the fuck เข้าไปใกล้ๆก่อนดิเออได้แล้วชัดได้แล้วเออน่ะไปลงมาหามันปั๊มโอ้ยยี่แม่งอยู่ล่างSafe area detected. Dog zone entered. Bing เอาอีกแค่สามคน Rogue agent nearby.เฮ้ยใจเย็นทำอะไรครับทำอะไรวะครับของใช่ป่ะสวัสดีครับทุกคนเบื่อ
เฮ้ยคัทตีมอย่างงี้ไงวะสนใจดิสนใจสนใจแมนทันมันก็แมนทันถูกไปตรงนี้ทุกคนเนาะไปด้วยได้ป่ะเต็มยังยังไปกูมันนี่ป่ะเห็นป่ะอ๋อกล่องนี้ก็เซฟลงวันเริ่มเตรียมซิกถือไว้เออเอาออนดึกตัวเลยนะโอกาสเลยระวังยิงโดนตัวเองไหมผมไม่ยิงโดนตัวเองนะครับยิงกัดยิงกันหน่อยไอ้กัดยิงไม่โดนเฮ้ยไอ้ชื่อมันโคตรเร็วทามเลยประกันมันไวอะไวกว่าเราเฮ้ยเล็งเต็มข้อเลยเมื่อกี้เฮ้ยเจ๋งว่ะชัดด้วยไม่ใช่อะไรหรอกเบต้าใช่มันใช้โปรแกรมอะไรปะผมกดในดิสเลยมันจะเป็นรูปปั๊บอะในห้องเลยเราหมุนมุกเล่นกับมันแล้วก็ตรงลูกปลั๊กเหรอลูกจอก็มีปลั๊กข้างจอตรงดิวิชั่น2อ๋อจิโดนั่นมันไอ้นี่หน่อยนะดีเลยไม่มีเลยนะไอ้ตัวนั้นมันทำไมวิ่งนั่งขยองบ้างเนี่ยตัวล่าเห็นทันโคตรเร็วทำมันล็อกปิดล็อกปิดล็อกแต่อย่าเพิ่งไปล็อกกำลังเข้าไปโอ้เจ๋งๆดีเลยไม่มีเลยอะไรโอ้โหโดนเขาได้ได้มอดดีๆไปลบทำไมวะเออปิดไปแล้วไม่มันก็ไม่เชิงดีคือมันไม่แล้วผมไม่ได้ใช้เลยมันไม่ตรงมันชวนพี่หน่อยกันมาแม่เรดี้บอยอยู่ได้ครับแต่ว่าไทยนี้คือไทยนี้Say hello for Chinese. What the fuck? Chinese. Who's Chinese? Who's Chinese? Hey, just follow me. Team, just click, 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 like, just like. Hello. Where are you from? Hey, yeah. I'm from Xi Jinping. You know my back. Xi Jinping. Yeah, Xi Jinping, my back. You know.โอ้ยเก่งว่ะใครเนี่ยเย้ปิดได้2รอบแล้วอ่ะมันนัวตอนแรกมันมี2คนตั้งค่ายังไงวะผมไม่รู้เหมือนกันผมคือไลน์เนี่ยตอนแรกเป็นไลน์ห้องเต็มไลน์ห้องไม่มันประเด็นเราจะปิดเสียงเราเข้ามาหาเราด้วยผมเคยหาดูอยู่แต่มันบอกต้องสร้างค่าอะไรนะไม่รู้เลยปิดเสียงไมค์เราหายใช่ไหมอันนี้น้องอะไรปะใช่เข้าเซฟเช็คพอยต์ไปแล้วเนี่ยเงียบเลยไปแล้วอ๋อสามมาไปมันถามผมใหญ่เลยว่าอยู่ฟอร์มว่าอยู่ฟอร์มสีจำผิงเจอสีจำผิงไปซะเงียบเลยอะไรคือสีจำผิงพนักงานดีฮะอาที่บดีของพี่อ๋อพี่ลูกพี่
ไม่ใช่มันจะตีมแล้วมันกลัวนี่เหรอชี้ชิ้นผิงอะไรที่นี่เหรอมาแล้วไปไม่ได้นะหมอนไปคัดลงอยู่มันถ้าเปิดตัวคนเดียวเลยเปิดล็อกลอยนั่นมันจะถึงเวลาแบคฮันแล้วขอลองฮิวหน่อยดิ